นะครับ ก็ขอให้ผ่านไป แนวใดสิ่งบ่ดีเนาะ แนวใดสิ่งบ่ดี แนวใดสิ่งดีๆ ก็ให้มีแก่ พระมาพอดี พ่อแม่พี่น้อง แล้วบ่น้อเนาะ เฮาทุกคน แล้วบ่น้อเนาะ ถ่ายไปอยู่นี่ล่ะ วิดีโอเด้อ บ่แม่นรูปภาพเด้อ พระมาพอดี บ่จบดอก ขอจงเทพเจ้าเหล่าเทวา เจ้าปู่เจ้าตา สิ่งศักดิ์สิทธิ์ทั้งหลาย บ่จบ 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 พระมาก่อน จงคุ้มครองป้องกันภัยอันตรายทั้งหลายทั้งปวง พ่อแม่พี่น้องทั้งสองหมู่บ้านของเฮา ก็ขอให้มีแต่ความสุขความเจริญกันทุกท่านทุกคนนะครับ เอาเงินกับพระ เอาเงินกับนั่นมา เออ เปล่า เจ้าเปล่าอีหยังดอก กูก็ได้ ดอกไม้ก็บ่ได้เอามา เอามาดีจักหน่อยดู มาแบ่งจักสองช่อน้อยๆ นะ เออ นั่นล่ะ แบ่งมา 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 ลืมเอาเงิน ลูบหัวแท้ สำหรับพ่อแม่พี่น้องเฮากะมาทีหลังกับพู้นนะครับ เด้อ ตั้งแถวไป ต่อๆ กันไปพู้นล่ะ หลังจากเฮาใส่บาตรแล้วนะครับ ทางพระพุทธเจ้าเฮาก็จะมีการเวียนเทียนรอบโบสถ์ของเฮานะครับ เพื่อเป็นสิริมงคล เพื่อจะลงประเพณีอันดีงามของเฮาไว้นะครับ แต่บ้านห้วยยางของเฮานี่ก็ถือว่าเป็นบ้านที่มีการพัฒนา บ้านได้รับการศึกษามาพอสมควรนะครับ ฉะนั้นก็ประชาสัมพันธ์ให้พ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องเฮาได้ทราบนะครับเด้อ เพราะว่าหลังจากบิณฑบาตแล้ว กะทางพระพุทธเจ้าก็สิพาเวียนเทียนนะครับ เวียนเทียนรอบโบสถ์ของเฮา เอามือกำ เฮ้ย นะครับ แต่เก่าทางอำเภอเขาเจ้ามีสำหรับเดือนนี้ มื้อนี้ก็คงจะบ่มีเนาะ ถ้า บาทสุดท้าย เพราะว่าตามปกติแล้วทาง โอ้ย อย่าฟ้าวลูก คงจะได้รับนิมนต์ทำงานทางอำเภอ